수소 산업이 다시 주목받고 있습니다. 이번 시장의 강력한 중심점은 바로 두산퓨얼셀입니다. 28일 장 마감 기준 두산퓨얼셀은 전일 대비 29.9% 상한가를 기록했습니다. 현대차 그룹이 에이펙 CEO 서밋에서 수소 산업 비전을 발표한다는 소식에 관련주가 일제히 움직였습니다. 현대차 그룹은 이번 행사를 통해 모빌리티를 넘어 모두를 위한 차세대 에너지라는 주제로 수소 사업 확대 전략을 공개할 예정입니다. 글로벌 수소위원회 인사들이 함께하며 산업 전체의 주목도가 한층 높아졌습니다. 이런 상승 흐름에 2등주 비나텍도 동반 강세, 플러스 12.6% 상승세를 보였습니다. 대장주가 방향을 제시하면 그 다음 기회는 늘 2등주의 수익 잡기입니다. 또 하나의 기회, 실시간으로 테마업에서 확인하세요.